어느 날이었습니다. 봄바람을 타고 여행을 떠났던 작은 민들레 홀씨 하나가 그만 툭 하고 떨어지고 말았습니다. 하필이면 꽃밭도 들판도 아닌 축축하고 차가운 땅바닥. 그것도 아주 커다란 돌멩이 밑 좁고 캄캄한 틈새였습니다. 돌멩이는 거대했습니다. 숨을 쉴 수도 파란 하늘을 올려다볼 수도 없었습니다. 사방은 꽉 막힌 칠흑 같은 어둠뿐이었고 돌의 무거운 침묵은 여린 허리를 끊어놓을 듯 짓눌러 왔습니다. 홀씨는 그만 울음을 터뜨리고 말았습니다. 아, 내 생은 여기서 끝이구나. 꽃 한 번 피워보지 못하고 이 차가운 돌 밑에 갇혀 시들어가는구나. 그곳은 감옥이었습니다. 아무리 몸부림쳐도 돌멩이는 꿈쩍도 하지 않았습니다. 지나가는 바람의 노랫소리도 따스한 햇살의 간지럼도 이곳까지는 닿지 않았습니다. 홀씨는 절망했습니다. 자신을 이곳에 떨어뜨린 무심한 바람을 원망했고 자신을 짓누르고 있는 야속한 돌멩이를 탓했습니다. 희망은 없어. 여긴 그냥 차가운 무덤일 뿐이야. 그렇게 며칠, 아니 몇 달이 지났을까요? 홀씨의 몸에 열이 오르고 딱딱한 껍질이 으스러지는 듯한 아픔이 찾아왔습니다. 이제 정말 끝이로구나. 홀씨가 모든 것을 내려놓고 눈을 감으려던 바로 그 순간이었습니다. 어둠 속 터져버린 자신의 가슴 사이로 무언가 꼬물락 하고 뻗어나가는 것이 느껴졌습니다. 그것은 뿌리였습니다. 두려움에 떨던 여린 마음이 살고 싶어서, 기어이 살고 싶어서 땅속 더 깊은 곳으로 뻗어내린 간절한 손이었습니다. 그런데 참으로 놀라운 일이 일어났습니다. 그토록 무서웠던 캄캄한 어둠이 뿌리가 뻗어나가기에는 세상에서 가장 포근하고 촉촉한 흙이 되어 주었습니다. 숨통을 조여오던 돌멩이의 그 무거운 무게는 비바람에 뿌리가 뽑히지 않도록 꽉 잡아주는 단단한 지붕이 되어 주었습니다. 홀씨는 비로소 깨달았습니다. 자신이 갇힌 곳은 죽음의 무덤이 아니라 생명을 틔우기 위한 가장 안전한 방이었다는 것을요. 어둠이 짙을수록 뿌리는 더 깊이 내려갔고 돌이 무거울수록 줄기는 더 단단하게 여물었습니다. 홀씨는 더 이상 돌멩이를 원망하지 않았습니다. 대신 그 무거운 틈새를 비집고 고개를 번쩍 치켜들었습니다. 영차 어느 따스한 봄날 아침, 무뚝뚝한 돌멩이 틈새로 노란 등불 같은 민들레 한 송이가 고개를 쑥 내밀었습니다. 지나가던 바람이 깜짝 놀라 멈춰 섰습니다. 아니, 너 민들레 아니니? 그 무거운 돌 밑에서 어떻게 꽃을 피웠어? 많이 힘들었지? 활짝 웃는 민들레의 노란 볼 위로 햇살이 부서져 내렸습니다. 응, 많이 힘들었어. 숨이 막혀 죽을 것만 같았지. 하지만 말이야. 민들레가 바람에게 작은 목소리로 속삭였습니다. 저 돌멩이가 꾹 눌러주지 않았다면 내 뿌리는 이렇게 깊어지지 못했을 거야. 저 캄캄한 어둠 속에 있지 않았다면 오늘 만난 햇살이 이렇게 눈부신 줄 몰랐을 거야. 나를 죽이려는 줄 알았던 그 아픔들이 실은 나를 가장 귀하게 키우고 있었던 거야. 그제야 민들레는 알게 되었습니다. 깊은 어둠을 견딘 꽃만이 세상에서 가장 짙은 향기를 낼 수 있다는 것을요. 바람이 불어오자 민들레가 환하게 웃으며 깊은 향기를 세상으로 날려보냈습니다. 오래된 떡갈나무 아래 낡은 마차 하나가 멈춰 있었습니다. 바퀴에는 붉은 녹이 슬었고
의제는 먼지만 수북했습니다. 마차는 늘 같은 자리에 서서 먼 길 끝만 바라보았습니다. 바람이 바퀴를 툭 치고 지나가면 마차는 삐걱거리는 소리로 투덜댔습니다. 아, 야속한 마부 같은 이라고. 나를 데리러 오지 않으니 내 근사한 바퀴가 썩어가고 있잖아. 튼튼한 말이 없으니 나는 그저 무거운 나무 덩어리일 뿐이야. 마책의 움직임이란 남이 시켜야만 하는 일이었습니다. 누군가 고삐를 잡아주지 않으면 자신의 삶은 시작되지 않는다고 믿었습니다. 어느 비 개인 오후, 달팽이 한 마리가 마차의 바퀴를 아주 천천히 기어 올랐습니다. 마차가 코웃음을 쳤습니다. 쯧쯧. 그 무거운 집을 지고 그 짧은 다리로 어디를 간다는 거니? 나처럼 주인을 기다리는 게 낫지 않겠어? 달팽이가 가던 길을 멈추고 조용히 대답했습니다. 무겁지 않아. 이건 내 삶인걸. 마차가 물었습니다. 주인도 없는데 넌 누가 명령을 내리니? 어디로 가라고? 달팽이가 더듬이를 세우며 말했습니다. 명령은 내가 내려. 내가 가고 싶은 곳이 길이고 내가 멈추는 곳이 쉼터야. 누군가의 등에 업혀가는 천리 길보다 내 힘으로 기어가는 한 뼘이 더 소중하거든. 내 힘으로 가는 한 뼘. 달팽이가 지나간 자리, 은빛 점액이 반짝였습니다. 마차는 멍하니 그 자국을 바라보았습니다. 그동안 마차는 기다렸습니다. 나를 화려하게 꾸며줄 주인을, 나를 빠르게 끌어줄 말을. 하지만 정작 어디로 가고 싶은지는 마차 자신도 몰랐습니다. 방향 없는 기다림은 그저 멈춤일 뿐이었습니다. 아, 고삐를 쥔 건 마부가 아니었구나. 마차는 비로소 깨달았습니다. 마부가 없어도 바람은 불었고 말이 없어도 땅은 경사져 있었습니다. 마음만 먹으면 바퀴는 언제든 굴을 준비가 되어 있었습니다. 자신을 묶어둔 건 녹슬어버린 바퀴가 아니라 누군가에게 의지하려는 녹슬어버린 마음이었습니다. 마차는 짐칸에 가득했던 기다림이라는 먼지를 털어냈습니다. 그리고 마음속으로 조용히 외쳤습니다. 출발. 그러자 놀라운 일이 일어났습니다. 불어오는 바람에 몸을 맡기자 삐걱하고 바퀴가 반바퀴 굴러갔습니다. 겨우 반바퀴였지만 그것은 마차의 생애 첫 진짜 여행이었습니다. 이제 마차는 압니다. 삶의 속도는 말이 정해주지만 삶의 방향은 내가 정한다는 것을요. 오늘도 마차는 아주 천천히 하지만 스스로 자신의 길을 굴러갑니다. 모든 잎이 흙으로 돌아갈 채비를 하는 늦가을 저녁이었습니다. 앙상한 가지 끝에 아직 주먹을 꽉 쥐고 있는 꽃봉고리 하나가 매달려 있었습니다. 친구들이 화려하게 피었다 질 때도 그는 고집스럽게 고개만 저었습니다. 지나가던 서리바람이 차갑게 물었습니다. 모두 떠났는데 너는 언제 피려고 그러니? 꽃봉오리가 잎을 더 단단히 여미며 대답했습니다. 아직은 아니에요. 바람이 너무 거칠거든요. 나는 내 향기를 흐트러뜨리지 않을 가장 고요하고 완벽한 날을 기다리고 있어요. 꽃봉오리는 믿고 있었습니다. 자신은 늦게 피는 만큼 더 귀한 대접을 받을 거라고. 따스한 햇살, 부드러운 바람, 자신만을 비추는 주인공의 무대가 준비될 것이라고요. 그녀는 자신의 게으름을 신중함이라고 이름 붙였습니다. 그때 바스락거리며 발밑을 굴러가던 늙은 낙엽이 멈춰 섰습니다. 아가, 자연에는 다음이라는 자비가 없단다.
완벽한 나를 기다리다 너는 영영 피어보지도 못한 혹으로 남게 될 거야. 꽃봉오리가 떨리는 목소리로 말했습니다. 하지만 지금 피기엔 너무 춥고 늦었잖아요. 실패하면 어떡해요? 낙엽이 마지막 숨을 몰아쉬며 속삭였습니다. 상처 입은 꽃잎이라도 피어난 흉터는 아름답단다. 하지만 피지 않은 껍질은 그저 말라비틀어진 껍질일 뿐이지. 그날 밤 하늘에서 별들이 쏟아질 듯 차가운 기운이 내려왔습니다. 꽃봉오리는 직감했습니다. 내일 아침이면 내 몸속의 물기가 다 얼어버리겠구나. 완벽한 내일은 오지 않는구나. 꽃봉오리는 선택해야 했습니다. 후회 속에 얼어 죽느니 차라리 찢어지는 고통을 택하기로. 지금이야. 꽃봉오리는 온 힘을 다해 자신을 가두던 두꺼운 껍질을 찢었습니다. 툭, 투둑. 아무도 봐주지 않는 캄캄한 밤. 시린 바람 속에서 붉은 꽃잎이 비명처럼 터져 나왔습니다. 그것은 우아하지도 완벽하지도 않았습니다. 하지만 그 무엇보다 뜨거운 살아있는 꽃이었습니다. 다음 날 아침 사람들은 보았습니다. 서리가 하얗게 내려앉은 정원 한가운데 홀로 붉게 타오르다 진 가장 치열했던 꽃 한 송이를. 겨울 숲은 온통 잿빛이었습니다. 마른 나뭇가지도 얼어붙은 땅도 하늘마저 뿌연 회색이었습니다. 아기 다람쥐 도토리는 한숨을 폭 내쉬었습니다. 아, 심심해. 이 숲은 정말 재미없어. 온통 칙칙한 색깔뿐이잖아. 그때 늙은 떡갈나무 할아버지가 가지를 흔들며 물었습니다. 도토리야, 내 눈에는 정말 회색밖에 안 보이니? 도토리가 입을 삐죽이며 대답했습니다. 당연하죠? 할아버지도 보세요. 여기 어디에 예쁜 색깔이 있어요? 떡갈나무 할아버지가 빙그레 웃으며 말했습니다. 그건 네가 보고 싶은 것을 정하지 않았기 때문이란다. 지금부터 마음속으로 딱 한 가지 색깔만 정해보렴. 도토리는 고개를 갸웃거렸습니다. 색깔을 정한다고 뭐가 달라지나? 하지만 믿져야 본전이라는 생각으로 중얼거렸습니다. 그럼 빨간색을 찾아볼래요. 빨간색은 눈에 잘 띄니까요. 도토리는 빨간색, 빨간색 하고 주문처럼 외우며 고개를 돌렸습니다. 그러자 놀라운 일이 벌어졌습니다. 그저 회색 가시덤불인 줄 알았던 곳에서 새빨간 산수유 열매가 나 여기 있어 하고 반짝이는 게 아니겠어요? 저기도 있네. 눈을 돌리자 나무 껍질 틈새에 숨어 있던 작은 빨간 무당벌레가 보였습니다. 바닥을 보니 흰 눈 속에 파묻힌 붉은 단풍잎 한 조각이 보석처럼 빛나고 있었습니다. 회색 숲은 순식간에 빨간색 보물창고로 변했습니다. 동박새의 붉은 깃털, 노을이 묻어있는 구름 끝자락, 도토리의 눈에는 이제 온통 붉은색만 쏙쏙 들어와 박혔습니다. 도토리가 눈을 동그랗게 뜨고 외쳤습니다. 할아버지, 마법을 부리셨어요? 갑자기 숲에 빨간색이 생겨났어요. 떡갈나무가 나직하게 대답했습니다. 숲은 변하지 않았단다. 네가 빨간색을 찾기로 결심했기에 숲이 비로소 그 색을 보여준 게지. 세상은 네 마음이 가리키는 곳을 보여주는 거울이란다. 사람들의 발길이 끊긴 들판, 굽이 달아빠진 낡은 신발, 한 짝이 덩그러니 놓여 있었습니다. 신발은 회색 하늘을 올려다보며 쓸쓸히 중얼거렸습니다. 내 길은 여기서 끝났어. 더 이상 아무도 나를 필요로 하지 않아.
나는 이제 그저 버려진 껍데기일 뿐이야. 그때였습니다. 바람에 실려온 자그마한 민들레 홀씨. 하나가 신발 안으로 툭 하고 내려앉았습니다. 아, 따뜻해. 홀씨는 신발의 깊은 바닥에 몸을 뉘며 안도의 한숨을 내쉬었습니다. 여기가 내 집인가 봐. 신발은 화들짝 놀라 몸을 움츠렸습니다. 이봐, 꼬마야. 잘못 찾아왔어. 나는 냄새나고 더러운 쓰레기야. 네가 뿌리 내릴 곳이 못 된다고. 하지만 홀씨는 꼬물꼬물 신발에 다른 깔창 밑으로 파고들며 속삭였습니다. 아니야, 너는 세상에서 가장 포근한 흙을 품고 있는걸. 나를 조금만 재워줘. 이 넓은 세상에 혼자 남겨지는 건 너무 춥고 무섭단 말이야. 그날 밤 매서운 비가 쏟아졌습니다. 평소라면 빗물이 싫어 몸을 비틀었을 신발은 꼼짝도 하지 않았습니다. 작은 친구가 빗물에 쓸려 내려갈까봐 터진 가죽 틈을 꽉 다물고 온몸으로 비를 받아냈습니다. 자신의 몸이 퉁퉁 불어터지는 아픔보다 품 안의 온기를 지키는 것이 더 간절했기 때문입니다. 며칠 후 신발은 가슴 깊은 곳이 간질간질한 것을 느꼈습니다. 그것은 아픔이 아니었습니다. 딱딱하게 굳어있던 자신의 심장 한가운데서 여리지만 힘찬 뿌리가 뻗어나가는 생명의 고동이었습니다. 아, 내가 살아있구나. 나도 무언가를 품을 수 있구나. 어느 화창한 봄날 아침, 신발은 눈부신 햇살에 눈을 떴습니다. 자신의 낡고해진 가죽 위로 샛노란 민들레꽃 한 송이가 등불처럼 환하게 피어올라 있었습니다. 그것은 신발이 난생 처음 피워낸 자신의 얼굴이었습니다. 지나가던 나비가 날아와 신발 위에 사뿐히 앉으며 말했습니다. 어머, 세상에. 이렇게 아름다운 화분은 처음 봐요. 신발은 그제야 깨달았습니다. 자신은 더 이상 버려진 쓰레기가 아니라 생명을 떠받치는 귀한 존재가 되었다는 것을요. 신발이 민들레에게 조용히 속삭였습니다. 나는 평생 땅만 보고 걸어왔는데 내 덕분에 이제야 하늘을 향해 서 있게 되었구나. 너를 친구로 맞이한 순간 나의 멈춰버린 시간도 다시 꽃으로 피어났어. 고마워, 나의 작은 친구야. 별들이 시리도록 맑게 박힌 겨울밤이었습니다. 욕심 많은 오소리는 오늘도 언덕 제일 높은 곳에 올라 목이 빠져라 하늘만 올려다보았습니다. 남들은 잘만 줍는다는 행운이 왜 나만 피해갈까? 제발 저에게도 기적 같은 별 하나만 뚝 떨어지게 해주세요. 오소리의 간절함이 하늘 끝에 닿았던 걸까요? 밤하늘을 가르며 황금빛 꼬리를 끄는 커다란 별똥별 하나가 오소리의 앞마당 밭둑으로 쿵 하고 떨어졌습니다. 드디어 내 인생에도 볕이 드는구나. 오소리는 춤을 추며 구덩이 속으로 뛰어들었습니다. 눈부신 황금 덩어리나 도깨비 방망이 같은 보물을 기대하면서요. 하지만 자욱한 흙먼지 속에 놓인 것은 그저 시커멓게 그을리고 울퉁불퉁한 못생긴 돌덩이 하나뿐이었습니다. 오소리는 돌을 이리저리 굴려보았지만 손에 시커먼 검댕만 묻어날 뿐이었습니다. 에이 퇴, 이게 무슨 행운의 별이야. 그냥 타다 남은 숫덩이잖아. 화가 머리끝까지 난 오소리는 그 돌을 발길질로 뻥 차버렸습니다. 돌은 풀숲으로 힘없이 대구르르 굴러가 처박혔습니다. 다음 날 새벽 묵묵히 밭을 갈러 나온 거북이 할아버지가 이슬 젖은 풀숲에서 그 검은 돌을 발견했습니다. 허허, 먼 길을 오느라 옷이 다 탔구나.
아직 뜨거운 심장이 식지 않았어. 거북이는 오소리가 버린 그 볼품없는 돌을 소중히 품에 안고 집으로 돌아갔습니다. 오소리는 거북이를 보며 코웃음을 쳤습니다. 저 늙은이가 노망이 났나? 왜 쓰레기를 주워가서 닦고 난리람? 하지만 거북이는 아랑곳하지 않았습니다. 거북이는 매일매일 거친 수세미로 검은 그을음을 벗겨내고 부드러운 천으로 돌의 살결을 어루만지며 닦고 또 닦았습니다. 며칠 뒤 오소리는 거북이네 오두막 앞을 지나다가 그만 눈이 멀 뻔했습니다. 낡은 오두막 문틈으로 대낮의 태양보다 더 찬란하고 영롱한 빛이 뿜어져 나오고 있었기 때문입니다. 오소리가 걷어찼던 그 시커먼 돌은 두꺼운 껍질을 벗자 세상에서 가장 아름다운 다이아몬드가 되어 스스로 빛을 내고 있었습니다. 땅을 치며 통곡하는 오소리에게 거북이가 조용히 말했습니다. 이보게, 친구. 기회라는 녀석은 언제나 고단한 작업복을 입고 우리 문을 두드린다네. 사람들은 그 겉모습이 너무 초라해서 문전박대를 하곤 하지. 그 속에 숨겨진 빛은 오직 땀 흘려 닦는 자의 눈에만 보이는 법이라네. 마음속에 세상에서 가장 아름다운 정원을 품고 사는 청년 미루가 있었습니다. 하지만 그의 정원에는 언제나 잡초만 무성했습니다. 미루는 오늘도 빈 밭둑에 앉아 습관처럼 중얼거립니다. 오늘은 바람이 너무 차가워. 꽃을 심기에 완벽한 날은 아마 내일일 거야. 어느 날 미루의 오두막에 눈부신 황금빛 안개 망토를 두른 손님이 찾아왔습니다. 그는 솜사탕처럼 달콤한 목소리로 속삭였습니다. 걱정 마라. 내가 너에게 줄 선물 보따리엔 탐스러운 열매와 향기로운 꽃이 가득하단다. 미루가 홀린 듯 물었습니다. 당신의 이름은 무엇입니까? 내 이름은 내일이란다. 하지만 지금은 줄 수 없어. 자, 눈을 감고 나를 기다리렴. 잠시 후 회색 먼지를 잔뜩 뒤집어 쓴 구부정한 노인이 지팡이를 짚고 나타났습니다. 그는 자꾸만 뒤를 돌아보며 한숨을 쉬었습니다. 아이고, 그때 그 씨앗을 뿌렸더라면, 그때 그 잡초를 뽑았더라면. 미루도 노인의 슬픈 눈을 보며 함께 눈물을 흘렸습니다. 맞아요. 저도 그때 했어야 했어요. 당신은 누구시죠? 내 이름은 어제란다. 내 주머니엔 무거운 후회밖에 없어서 내게 줄 것이 없구나. 그때였습니다. 문이 쾅 열리더니 세 번째 손님이 거친 숨을 몰아쉬며 들어왔습니다. 그는 땀 냄새가 진동하는 흙투성이 작업복을 입고 진흙 범벅이 된 낡은 군화를 신고 있었습니다. 그는 다짜고짜 미루의 멱살을 잡아 끌었습니다. 이봐, 멍하니 있을 시간이 없어. 당장 호미를 들어. 해가 지기 전에 흙 한 줌이라도 더 일궈야 해. 미루는 인상을 찌푸리며 그 투박한 손을 뿌리쳤습니다. 이거 놔요. 당신은 너무 거칠고 더러워. 저기 우아한 황금 망토 손님을 보라고. 나는 저분과 차를 마실 거요. 흙투성이 손님은 섭섭함이 가득한 눈으로 말했습니다. 나를 지금 잡지 않으면 나는 영영 사라져버려. 그리고 두 번 다시 같은 모습으로 돌아오지 않아. 하지만 미루는 그를 문 밖으로 매몰차게 밀어내 버렸습니다. 그날 밤 거센 비바람이 몰아쳤습니다. 황금 망토를 두른 내일은 안개처럼 흩어져 사라졌고 회색 옷을 입은 어제는 어둠 속으로 숨어버렸습니다. 텅 빈 방에 홀로 남은 미루는 그제야 깨달았습니다.
비바람을 막아주고 무너진 담장을 고쳐줄 수 있는 건 자신이 쫓아낸 그 거친 손님뿐이었다는 것을요. 미루는 맨발로 빗속을 뚫고 뛰쳐나갔습니다. 저 멀리 어둠 속으로 터벅터벅 걸어가는 흑투성이 뒷모습이 보였습니다. 잠깐만요. 가지 마세요. 제발 저를 두고 가지 마세요. 그 손님이 젖은 얼굴로 뒤를 돌아보며 씩 웃었습니다. 그의 얼굴은 땀과 비에 젖어 엉망이었지만 그 어떤 보석보다 뜨겁게 빛나고 있었습니다. 내 이름은 오늘이란다. 나는 거칠고 힘들지만 유일하게 너의 땀을 열매로 바꿔줄 수 있는 친구지. 미루는 흑투성이인 오늘의 거친 손을 꽉 잡았습니다. 두 사람은 빗속에서 함께 밭을 갈기 시작했습니다. 미루의 손바닥엔 물집이 잡히고 옷은 진흙투성이가 되었지만 그의 가슴 속 황무지에는 비로소 진짜 꽃이 피어나고 있었습니다. 먼 훗날 아름다운 숲을 일군 미루가 말했습니다. 내일은 잡을 수 없는 환상이고 어제는 돌이킬 수 없는 그림자일 뿐이다. 내 인생을 바꾼 가장 귀한 손님은 언제나 흑투성이 작업복을 입고 나를 찾아왔다.